हमारे यूट्यूब चैनल में सादर नमूना। तो मित्रों, तोहनी के मुई একটা এরকম একটা यूनिक वीडियो देखाबो, तोहनी शायद लाइफ में नहीं देखा ওরকম वीडियो। काहे कि वो वीडियोटा हमनी बिल्डिंग एरकम करके देखिल माथा उठाई के, বা কোনো একটা ঘর সুন্দর বানালে এরকম মাথা উঠাই के দেখিল। আর আজ তোহনিকে মুই দেখাবো নিচে এরকম ঝাঁককে, মানে নিচের দিকে ঘুরকে আর पूरा बिल्डिंग नीचे से और ऊपर ऊपरों जाके हमनी देखबो जे की आहे, की रकम सब बिल्डिंग टाकर ऊपर की बनाए। और सब बनाए के आगे सब थर्मोकोल से और तोहनी के लैपटॉप से सब पूरा बनाए लेला। तार पीछे थर्मोकोल से यूनिक सिस्टम से सब बनाए के सुंदर से बिल्डिंग तैयार একটা করে। तो मोर वीडियो में बने रहा। वीडियो अच्छा लगे, like, comment, share कर देबा। तो चला, वीडियोटा स्टार्ट करो थी। और इकर से unique unique video मैं बनाए के लिए कोशिश करबो। मोर वीडियोटा तुम शेयर कर देबा। तो जय এখন चला, वीडियोटा स्टार्ट करो थी। बाय। तो मित्रों, आके पाई गेली मुई ऑफिसटा में। तो ऑफिसटा में एंट्री होती, এই যে এন্ট্রি होती। আর বিল্ডিংটা তোমাকে এখন দেখাবো। এইটা নকশাটা, এইটা হলে বিল্ডিংয়ের নকশা। এটা পুরা বিল্ডিংটাকে এসে এরকম ফার্স্ট বানাই लेवे ना, और बनाई के सुंदर से चारों दिके से की बढ़िया से सजा है। देख, চারোদিকে ঘর, ভিতরে মানুষ বানাই দেহেন আর চারোদিকে বাউন্ডারি में देला है। তার পিছে টপ মডেলে তোহনিকে দেখাতে, এটা হলো টপ হয়ে গেলে উপরকের সিলাপটা, মানে একেবার উপরকে ছতটা। এটা হলে উপরে এরকম ফুল সুল লাগাই দেহে। আরো ফুল সুল মানে গাছ দেখে পাথাই, হ্যাঁ, ফুলও লাগাতে পারে, গাছও লাগাতে পারে, ওইরকম সিস্টেম কে আর ওসব বানাহেন। তার পিছে আর देख के একটা খুবই মজা লাগত। আর গাড়ি গিলা লাইটটা দেখানো, কি সুন্দর লাইট গিলা জ্বলত আর লাগত है। एकदम মানে ओरिजिनल गाड़ी है, কিন্তু सब फाइबर के রেখে এগুলা। रोड के सामने बिल्डिंगটাকে মানে बना है, नक्शा बना है ওসব। तो এরকম हिसाब से बनाइलो सब, बनाई के আর सीधा कंपनी कंपनी में दे दिल जे कि এরকম সিস্টেম में তোর বিল্ডিংটা বানাবো লাগে। তো हमने तो कखनो देख নাই रही बिल्डिंग যে এরকম সিস্টেম के হয়ে যায় বানাইলা কই के। तो मोका देख के खूबे ভাল लागलो, बहुत ভাল लागलो जे कि सही में यार, इतना सुंदर गाड़ी साड़ी खड़ा होला है पार्क में। और चारों दिके मैं तोहनी के देखाए के लिए कोशिश करो थी। চারিদিকে मैं तोहनी के দেখাতি। এদিকে হলে গাড়ি রাখা, হিয়া কিবা চা সা জিম সিম करे के लिए घर सर बनाई दे है। यहाँ रेस्ट रूमो बनाला है, सब बनाला है। रेस्ट रूम है, गाड़ी रखे के लिए है, बेसमेंट बनाला है बिल्डिंगটাকে নিচে। আর এটা হলে বিল্ডিংটাকে ফ্রন্ট সাইডটা। ফ্রন্ট সাইডটা আমি তোমাকে দেখাবো। আর এটাই হলে ফ্রন্ট সাইডটা, একের আগু দিকে একের লুকটা হেকে। তার পিছে হলে এইদিকে চারটা মানুষ यहाँ বঠেকো পারি। মই জুম করকে দেখাই দিতি তো। লাইট লাগালা है, চারটা চারটা করে আটটা 12টা মানুষ বঠবো পারে। আর बिल्डिंग के উপরটা এরকম দেখাইলা, মানে शीशा के ভিতরে একে সুন্দর से पैकिंग করলা है। মানে মানুষ আলে সে এটা দেখি, এটা দেখ के আর হিয়া से আর বুক করি। এক একটা ফ্লাইট के ফ্লাইট মানে ঘর, এক একটা ঘর के দাম হয়ে গেলে 50 লাখ, 60 লাখ টাকা সেলিং করি, মানে এটা একেবারে বানাই के। তার পিছে আর এই যে লাইট সাইট लगाला है, पार्क आगू दिকে देला है, छाना गिना खेले खेले कूदे के सब রকম বানালা है। তার পিছে এই যে সিকিউরিটি গেটও বানালা है, সিকিউরিটি রুমটা। তার পিছে এটা লাল গাড়িটা দেখো তা, এটা হয়ে গেলে লাল গাড়িটা দেখো, দুইটা গেট আছে। এটা লাল গাড়িটা ঢুকতে ইন গেট, এটা হলে আউট গেট। তো এরকম দুইটা গেট হইলা, বিল্ডিংটাকে দুইটা গেট বানাই দে। আর মানুষ এন্ট্রি ওই কারণে সিকিউরিটি টিকিউরিটি सब ऑलरेडी इतना सुंदर यूनिक सिस्टम से सब बनायल নয়, কি দিমাগ से बनायल, কিন্তু মানবলগীয়া কথা। তাকে মই দেখ के আচরিত খাই গেলি, বা কেतना সুন্দর লাগত, একদম same to same ঘরে হেকে। আর ওটা কিন্তু হেকে তো ফাইবার কেরে এটা খুইন দিলে সব ভাইকে গুঁড়া হয়ে যায়, এরকম সিস্টেম। এটা হকে টপ মডেলটা। তোমাকে আরেকবার দেখাই দিতি মুই, দেখ লেবা সুন্দর সে কিतना সুন্দর। আর এই যে शीशा, এরকম शीशाটাকে ভিতরে ওকে রাখলা है। কাস্টমার আবি, গ্রাহক আবি, দেখি, देख के ভাল पाई, चॉइस पाई হলে ले। तो वीडियो में इतना।